อยู่ข้างโบสถ์ ขบวนต้นปราสาทเผิ้ง นะครับ หลังจากที่แห่ครบสามรอบ พี่น้องหลาย ก็จะมาตั้งเป็นขบวนเป็นแถว เพื่อที่จะถวายแด่พระภิกษุสงฆ์ เดี๋ยวจัดระเบียบให้เรียบร้อย มีทั้งหมดปีนี้ประมาณ 50 ต้น นะครับ เดี๋ยวสิได้นิมนต์พระภิกษุสามเณรลงรับลงนั่งประจำที่ ลงรับลงนั่งประจำที่ พ่อทายกกับนั่งข้างในเด้อ พาพี่น้องไหว้พระสมาทานศีล อ้าว ไหนต้นอยู่ไหน ถวาย ไปนั่งประจำที่ได้แล้ว นะครับ อาจารย์คะ นิมนต์เลยค่ะ ตอนนี้เพิ่นได้บอก นั่งให้เรียบร้อยครับ เพราะนั่งกำลังหาพี่น้องเจ้าของ ต้นดอกเผิ้งมันบ่อยู่บ่อนเก่าเด้ มันไปใหม่ไปเรื่อย เออ นั่งเบิ่งหาเบิ่งพี่น้องเจ้าของเด้อ ไฟสิบ่ดับบ่คะ พี่น้อง โอ้ หลวงพ่อ หลวงพ่อผู้ซอยมาเลือกต้นบ่ ให้พี่น้องเฮานั่งให้เบิ่งสมบัติพุ้น ทางพุ้นบ่ทันแล้ว ทางพุ้นเป็นตกบ่ทันแล้ว เหลือจะให้เข้าไปข้างใน มาเลือกต้นเร็วแท้หลวงพ่อ ปูสาดปูเสื่อกำลังปูสาดปูเสื่อ เป็นจังบุญ นี่คือต้นปราสาทเผิ้งของตำบลสระกำแพงใหญ่ ที่ได้นำมาแห่เพื่อถวายพระสงฆ์ที่วัดสระกำแพงใหญ่ ในคืนก่อนวันออกพรรษา ให้เรียบร้อย พุ้นละ ยาวไปจนเกือบแม่นฮอดปราสาท เพิ่นกะสิมีวิธีการเลือก แต่ละต้นนี่กะสิให้ต้นละจักหลังคาเรือน ทางผู้ใหญ่บ้านเพิ่นก็จัดการแบ่งให้ หวัดดี หวัดดี โอ้ สุด มาหา พิเศษสามต้น ถวายในบาตรใหญ่นะครับ ถวาย หลายนะครับ เจ้าอาวาส คนหลาย พระอาจารย์บุญเฉิดอวดเพิ่นจัดการ อาจารย์บุญเฉิด พิเศษกับน้ำกันนั่นแหละนะครับ น้ำกันนั่นแหละครับ ถวายในบาตรใหญ่สามต้นนะครับ บาตรใหญ่สามต้น เดี๋ยวให้เพิ่นมาก่อน แล้วจังสิมนต์พระเณรเฮาลงนะครับ ถือว่าเฮาได้ถวายบุญใหญ่เป็นกาลทาน เฮาบ่ได้เลือกจำเพาะเจาะจงนะครับ พระองค์ใดองค์หนึ่ง เณรองค์ใดองค์หนึ่งนะครับ ได้องค์ใดก็ถวายองค์นั้นนะครับ อันนี้ได้บุญหลายเด้อพี่น้องของเฮา ทานแบบนี้พระพุทธเจ้าเพิ่นสรรเสริญ นี่ล่ะเพิ่นเอิ้นว่ามหาสังฆทานนะครับ บ่ได้เจาะจงนะครับ ว่าสิเป็นรูปนั่น บ่สิเป็นรูปนี้